기분 저 터져요. 맞아요. 배가 터질 것 맞아요. 같아요. 오랜만에 맞아요. 캠핑 와서 맛있는 고기 먹는데 뼈 뜯는 맛이 아주 어떡해? 끝내줘요. 둘이 먹다 둘 다 죽어도 모를 맛이에요. 젓가락 따윈 필요 없어요. 맛있게 먹네. 손으로 먹는 김치는 더 끝내줘요. 고기 다 면치기. 먹고 나면 라면은 필수예요. 오랜만에 면치기도 했어요. 호로록. 이 맛에 엄마 아빠와 오. 캠핑 다녀요. 이게 바로 캠핑의 맛이에요. 바로 이 말 아닙니까? 언밸런스